హాయ్ అండి. అందరూ బాగున్నారా? నాకైతే ఒక 4 రోజులుగా చాలా కోల్డ్ చేసింది. గొంతంతా బాగా మూసుకుపోయింది. నేను ఎవరితో అయినా మాట్లాడాలన్నా గూడా గానీ చాలా ఇబ్బంది పడేదాన్ని. అదేవిధంగా నేను మాట్లాడితే కూడా వాళ్ళకి అర్థం గాదు. ఆ విధంగా ఉండింది. అంతేకాకుండా ఈ బ్రీతింగ్ గూడా కొంచెం కష్టంగా ఉండిందండి. ముక్కుతో మనము గాలి పీల్చుకోవాలన్నా చాలా ఇబ్బంది పడేదాన్ని. రాత్రిపూట నిద్ర కూడా పట్టేది కాదు. కాబట్టి టాబ్లెట్స్ వాడినా గానీ తగ్గలేదు. అలాంటప్పుడు నాకు ఒక పాతకాలం చిట్కా గుర్తొచ్చింది. అది ఏంటంటే ఒక కిళ్ళి అనమాట. ఇది తమలపాకుతోనే చేస్తారు గదా! నేను ఆ విధంగానే తమలపాకుతోనే కిళ్ళి చేసుకున్నాను. రాత్రిపూట పడుకునేటప్పుడు ఈ కిళ్ళిని బాగా నమిలి ఆ రసమంతా గొంతులోకంతా పొయ్యే విధంగా మింగేదాన్ని. ఆ విధంగా నేను 3 రోజులు చేశాననమాట. 3 రోజులు చేశాక నాకు గొంతంతా బాగా ఫ్రీ అయింది. దగ్గు గూడా తగ్గిందనమాట. కాబట్టి ఇది ఏ విధంగానో చూపిస్తాను. అలాగే నేను చూడండి, ఒక మూటలాగా కనిపిస్తుంది కదా! మూట అంటేనే నవ్వొస్తుంది మనకు. ఈ చిన్న మూట నాకు చాలా బాగా యూస్ అయింది. ఇన్హీలర్ యూస్ చేస్తారంటారు గదా! ఆ విధంగా నేను ఈ ఇన్హీలర్ లాగా ఇది యూస్ చేశాను. కానీ నేను మామూలుగా అయితే ఇన్హీలర్ ఎప్పుడు వాడలేదు. ఈ వాడాక నాకు ముక్కులో బ్లాక్ అయిపోయిందంతా బాగా క్లియర్ అయింది. రాత్రిపూట నిద్ర కూడా బాగా నిద్రపోయానండి. ఇది కూడా నేను ఒక 2, 3 రోజులే వాడాను. ఇది పగులు, రాత్రి ఎప్పుడైనా వాడొచ్చు. తమలపాకు అయితే మాత్రం రోజు నైట్‌లోనే వాడాలి. ఆ కిళ్ళి మాత్రము. ఇప్పుడు ముందుగా అయితే నేను తమలపాకు ఎలా చేయాలో చూపించి, తర్వాత ఈ చిన్న మూట ఎలా చేయాలో చూపిస్తానండి. ఇవి వాడి కూడా మీకు తగ్గకపోతే డాక్టర్ దగ్గరికి వెళ్ళండి. ఓకేనా? ముందుగా అయితే ఇప్పుడు తమలపాకును చూపిస్తాను. ముందుగా ఫ్రెష్‌గా ఉన్న తమలపాకు తీసుకోండి. అది బాగా కడిగి శుభ్రం చేసుకోవాలి. తర్వాత మొదలు కొన ఈ విధంగా తుంచుకోవాలి. తర్వాత ఒక ప్లేట్లో తమలపాకు పెట్టుకోవాలి. తర్వాత ఇందులో 4 నుంచి 5 దాకా మిరియాలు వేసుకోవాలి. మనం మామూలుగా నల్ల మిరియాలు వాడతాం కదండి, ఆ మిరియాలు వేసుకుంటే సరిపోతుంది. అలాగే ఇప్పుడు ఇందులో ఒకే ఒక లవంగం పెట్టుకోవాలి. తర్వాత ఒకే ఒక ఇలాచి వేసుకోవాలండి. ఒక తమలపాకు, ఒక 4 నుంచి 5 వరకు మిరియాలు, ఒక లవంగము, ఒక ఇలాచి. ఇవన్నీ ఘాటుగా ఉంటుందేమో అనుకుంటున్నారు కదా! కాబట్టి ఒకే ఒక స్పూను తేనె వేసుకోవాలి. ఈ తేనె వేసుకోవడం వల్ల ఘాటు అయితే అంతగా అనిపించదు. తినేకి కూడా ఈజీగా బాగుంటుంది. తేనె వేసుకున్నాక మీకు ఏ విధంగా వీలుగా ఉంటే ఆ విధంగా మీరు మడుచుకోండి. తేనె బయటికి రాకుండా చిన్నగా మడత పెట్టుకోండి. చూడండి, కోల్డ్ని తగ్గించే కిళ్ళి రెడీ అయిపోయింది. ఇది 2 నుంచి 3 రోజుల వరకు మాత్రమే వాడాలి. తమలపాకుతో చేసిన కిళ్ళి రెడీ అయిపోయింది కదండి. రాత్రిపూట భోజనానంతరము పడుకునే ముందు ఈ కిళ్ళి వేసుకొని బాగా నమిలి ఆ వచ్చే రసాన్ని మింగితే ఈ గొంతుకంతా రావాలండి. అలా చేసినప్పుడు మనకు బాగా థ్రోట్ ఇన్ఫెక్షన్ కానీ, దగ్గు కానీ బాగా తగ్గుతుంది. అర్థమైందని అనుకుంటాను. చేస్తారు కదా ఇది. ఇంకా రెండవది చిన్న మూట చూపించాను కదా, అది ఇప్పుడు ఎలా చేయాలో చూపిస్తాను. ముందుగా మనకు కావాల్సింది వైట్ క్లాత్. అది కాటన్ అయితే బాగుంటుంది. అదేవిధంగా మీ దగ్గర వేరే కర్చీప్ ఏదైనా ఉంటే కూడా మీరు తీసుకోవచ్చు. ఇప్పుడు నేనైతే వైట్ కాటన్ క్లాత్ తీసుకున్నాను. దాని తర్వాత వాము కొద్దిగా, అలాగే పచ్చకర్పూరము, తర్వాత 2 లవంగాలు, పొట్టు తీసిన వెల్లుల్లిపాయ 1, తర్వాత యూకలిప్టస్ ఆయిల్. చాలామంది నీలగిరి తైలం కూడా అంటారు కదా, అది ఒక 4, 5 చుక్కలు ఉంటే సరిపోతుంది. ఇదైతే నేను అనుభవపూర్వకంగా వాడే ఈ 2 చిట్కాలు చెప్తున్నానండి. ఇప్పుడు కాటన్ క్లాత్ పైన ఒక చిన్న టేబుల్ స్పూన్ దాకా వాము తీసుకొని వేసుకోవాలి. తర్వాత ఇందులోని 2 లవంగాలు ఈ విధంగా వేసుకున్నాక ఇప్పుడు చిన్న చిన్న పీసులు పచ్చకర్పూరం. ఈ పచ్చకర్పూరము చేతిలోనే కొద్దిగా అలా నలపండి. ఈ విధంగా పొడి పొడిగా అవుతుంది. తర్వాత ఒకే ఒక వెల్లుల్లిపాయ తీసుకొని పొట్టు తీసుకున్నాక ఈ విధంగా చిన్న చిన్న ముక్కలుగా చేసి అందులోనే ఉంచాలి.
తర్వాత ఇందాక చూపించాను కదా యూకలిప్టస్ ఆయిల్, ఒక 4 నుంచి 5 చుక్కలు వేసుకుంటే సరిపోతుంది. మనం ఎప్పుడైనా ఆవిరి పట్టేటప్పుడు కూడా ఈ యూకలిప్టస్ ఆయిల్ మనకు బాగా యూస్ అవుతుంది. అంతేనండి. ఇవన్నీ ఒక చిన్న మూటలాగా కట్టుకోవాలి. ఈ మూటలాగా కట్టుకోవాలంటే మీకు వీలైతే దారంతో కానీ ముడి వేసుకోవచ్చు, లేదంటే ఈ విధంగా రబ్బర్ బ్యాండ్తో కానీ మనము టైట్గా వేసుకోవాలి. వాము ఏది బయటికి రాకుండా మీరు టైట్ చేసుకోండి. బుల్లి మూట రెడీ అయిపోయింది. ఇది ఎలా వాడాలో చూద్దాము. చిన్నగా అయినా బుల్లి మూట రెడీ అయిపోయిందండి. ఇప్పుడు ఈ బుల్లి ముగ్గు ఉన్నా కానీ దీని పడితనము చాలా గొప్పది. కాబట్టి ఇది ఎలా వాడాలో నేను చూపిస్తాను. మన నాసికా రంధ్రాలు 2 వైపులా ఉన్నాయి కదా, ఒకవైపు మాత్రమే దీన్ని ఉంచుకోవాలి. ఉంచుకొని బాగా పీల్చాలి. పీల్చేటప్పుడు ఈ పక్క ఉన్న నాసికా రంధ్రాన్ని ఇలా క్లోజ్ చేద్దాం. పీల్చేది అయిపోయాక ఈ పక్క నాసికా రంధ్రం నుంచి ఆ గాలి వదలాలి. తర్వాత ఇటువైపు చూసారా, ఒక పక్క ఇట్లా మూసి ఉంచాలి. పీల్చేది అయ్యాక ఇంకో పక్క ఓపెన్ చేయాలి. అర్థమైంది కదండి. ఈ బుల్లి మూట ఈ విధంగా ఇన్హీలర్ లాగా పనిచేస్తుంది. ఈ బుల్లి మూట వచ్చి మన పీల్చుకునేది అయిపోయాక కూడా కానీ మనం ఎత్తి పడేస్తాము అట్లంతా అనుకోవద్దండి. ఈ ఒక్కసారి మనం ఇది రెడీ చేసుకుంటే 3 రోజుల వరకు ఈ స్మెల్లు ఈ ఘాటు తగ్గదు. అలాగే రాత్రిపూట పడుకుంటాం కదా, పడుకున్నప్పుడు మన తల పక్కనే, అంటే దిండుపైన ఎట్లా తల పెట్టుకుంటాం కదా, పక్కనే ఈ మూట పెట్టుకోండి. అనుకోకుండా మనకు దానిలో ఉండే స్మెల్ అంతా మనకే తెలియకుండా లోపలికి పోవడం వల్ల హాయిగా నిద్ర పడుతుంది. అర్థమైంది కదండి. మీరు చేస్తారు కదా. ఈ 2 చిట్కాలు వాడాక తగ్గకపోతే డాక్టర్ దగ్గరకు వెళ్ళండి. ముందుగా అయితే ఈ బుల్లి మూటది, అలాగే ఈ తమలపాకుది. ముక్కులు బ్లాక్ అయిపోయి మనకు గాలి పీల్చిన కష్టంగా ఉన్నప్పుడు ఈ బుల్లి మూట వాడాలి. థ్రోట్ అంతా మనకు బాగా మూసుకుపోయినప్పుడు ఒక్కొక్కసారి మనకు నైట్లో ఏమవుతుందంటే థ్రోట్ కూడా కానీ బాగా డ్రై అయిపోతుంది. డ్రై అయిపోయి ఎంతసేపు నీళ్లు తాగాలా అని అనిపిస్తుంది. ఆ విధంగా ఉన్నప్పుడు, దగ్గు వచ్చినప్పుడు ఈ తమలపాకు కిల్లి వాడండి. ఈ 2 ట్రై చేయండి. ఓకేనా. ఇంతసేపు ఓపికతో ఈ వీడియో చూసినందుకు చాలా థ్యాంక్స్ అండి. ఉంటాను. ఇంకో వీడియోలో కలుసుకుందాం. థ్యాంక్ యూ.